హలో అండి. ఈరోజు నా లంచ్‌లోకి బీట్రూట్ ఫ్రై అనేది చేశాను. చాలా సింపుల్‌గా అండ్ టేస్టీగా, హెల్తీగా చేసుకోవచ్చు. ఈ రెసిపీ బీట్రూట్ ఫ్రై రెసిపీ వచ్చి నా ఛానల్‌లో ఉంది. ఒకసారి చూడండి. చాలా బావుంటుంది హెల్తీగా. చిన్నపిల్లలు కూడా బాగా చాలా ఇష్టంగా తింటారు. అంత ఎక్కువగా కారం వేయను నేను. లైట్‌గా వేసుకుంటాను. మా పిల్లలు కూడా తింటారు కాబట్టి చాలా టేస్టీగా ఉంటుంది. మా పిల్లలకు కూడా చాలా ఇష్టం బీట్రూట్ ఫ్రై అనేది. చాలా ఇష్టంగా తింటారు. 2 ముద్దలు ఎక్కువే తింటారు అన్నం అయితే. అందుకని నేను బీట్రూట్ ఫ్రైలోకి ఒక బాయిల్డ్ ఎగ్ అదే ఆమ్లెట్ అనేది వేసుకున్నాను ఉప్పు, కారంతో. చాలా టేస్టీగా ఉంటుంది. మీరు ఒకసారి ట్రై చేయండి ఇలా. ఓకేనా? బాయ్ బాయ్.